हाउ टू डू दिस वीरभव तेजा, हाउ टू डू दिस? विच कॉन्फिगरेशन? सर अंटे हाँ वीरभव, वद्दु इनो नुवद्दु नुवद्दु तेज, शांति शांति उन्नारा मीरु? यस शांति, फर्स्ट व्हाट इज योर ऑब्जर्वेशन फॉर दिस प्रॉब्लम? सर आइडियल का बट्टी एंड नेगेटिव फीडबैक का बट्टी वर्चुअल शॉर्ट एग्जिस्ट आउट हूँ सर अपुन बीएन इक्वल टू बीपी सर हेलो वन हेलो कुड यू स्पीक, इंगो सर मार्टर तरह सर అక్కడ ఓపెన్ లూప్ గెయిన్ అనేది ఇన్ఫినిటీ ఇన్ఫినిటీ సార్ అండ్ నెగటివ్ ఫీడ్బ్యాక్ సార్ వర్చువల్ షార్ట్ అనేది ఎగ్జిస్ట్ అవుతుంది కాబట్టి విఎన్ ఈక్వల్ టు బిపి సార్ ఓకే విఎన్ ఈక్వల్ టు వాట్ ఇస్ ఇట్ బిపి విపి సార్ సో ఓకే అక్కడ విఎన్ దగ్గర మనం కేసీఎల్ అప్లై చేస్తే విఅవుట్ వస్తుంది సార్ शांति ఇది ఏ కాన్ఫిగరేషన్ శాంతి ఇది? ఇన్వర్టింగ్ విచ్ యాంప్లిఫైయర్? ఇన్వర్టింగ్ సార్ How many say is this? How many support this is inverting? Please respond in the chat box. Is this an inverting amplifier? Is this an inverting amplifier? Hello. Is inverting Shanti inverting amplifier ante ela undali? Sorry, sorry. What is it? Which amplifier? Which amplifier is this? Non-inverting amplifiers. Non-inverting amplifier. Puneet, unnava? Yes, sir. Okay. If this is a non-inverting amplifier. Okay, fine. If this is a non-inverting amplifier, student chudandi mislead ela avutadu chudandi. Yes, sir. Wait. Yes, Puneet, okkar observe cheyandi. Teja, observe cheyi okkari. Student ela confuse avutadu. If he knows formula, right? V out by V in and the non-inverting amplifier lo 1 plus R2 by R1. Okay. 1 plus R2 is 3K. Teja ante na Teja? Sir, our case lo VP ground ay unna kuda formula use cheyal kadan sir. Ye case lo? Manamu ee formula derive chesin case lo VP anedi ground chesam sir. Ikkada 1 volt icham sir. మేడం తేజ ఒకసారి అబ్జర్వ్ చేయండి. తేజ ఇక్కడ తేజ ఒకసారి చూడండి. ఇక్కడ చూడండి, మీకు ఏమైనా డౌట్స్ ఉంటే ఇప్పుడే అంటే అందరు సో దట్ ఎవ్రీ వన్ నోస్ ఇట్ మీరు చెప్తా అడుగుతా ఉండండి. ఏమైనా డౌట్స్ ఉంటే క్లియర్ క్లారిటీ అవుతుంది. అంటే జనరల్ గా స్టూడెంట్స్కి ఏం డౌట్స్ వస్తా నేను చెప్తున్నాను ఇక్కడ. దీనికి ఎంత? 1 ప్లస్ అంతేనా తేజ? అంతే ఇప్పుడు చెప్పు తేజ. ఇది తేజ ఇప్పుడు సేమ్ సార్. సేమే కదా తేజ, ఇది కూడా ఏంది అదే కదా. అంతే కదా సార్, దీని ఇలా తిప్పాను అంతే. స్త్రీయా ఓకేనా? ఓకే సార్. స్త్రీయా ఇప్పుడు నా డౌట్ ఏంటంటే ఇక్కడ విఅవుట్ బై విఇన్ ఉంది కదా,
Vout equal to 4 times Vin అవుతది అంతే నాది ఇక్కడ yes sir so how much 4 volt student doubt ఏంటి తేజ is this Vout ఇదా లేకపోతే ఇదా అని డౌట్ వస్తుంది ఆప్ యాంప్ అవుట్పుట్ అంటే ఇదా లేకపోతే ఇదా ఇది Vout by Vin రాస్తున్నాను Vout దీన్ని అంటామా లేకపోతే దీన్ని అంటామా పునీత్ అర్థమైందా క్వశ్చన్ అర్థమైందా పునీత్ yes sir ఫైండ్ Vout అన్నాను నేను తీసేస్తాను ఈ డౌట్ రాకుండా ఇప్పుడు చెప్పండి ఇది డౌట్ తెలియదు అర్థమైందా క్వశ్చన్ అర్థమైందా అర్థమైంది సార్ ఇప్పుడు స్టూడెంట్ దీంట్లో పడతాడు అనమాట ఇప్పుడు చెప్తే both non inverting amplifier okay which is Vout ante last lo teeskunnaga sir adi second one ida adi ga sir dan second ida yes sir anta teja let's see teja em avutundo chuddam ok sari teja what I am doing here ఇది జనరల్గా స్టూడెంట్కి డౌట్ వస్తుంది విచ్ యాంప్లిఫైర్ నాన్ ఇన్వర్టింగ్ ఓకే తీసేయండి ఇది దిస్ వి నో అబ్జర్వేషన్ చెప్తారా అబ్జర్వేషన్ ఏంటి సార్ వర్చువల్ షార్ట్ ఎగ్జిస్ట్ శాంతి ఓకేనా yes sir vn equal to how much shanti vp since vp vp anta 1 volt sir 1 volt very good this implies vn also anta ma 1 volt sir shanti ikkada vn 1 volt ni pedutunnanu shanti ikkada chudandi ఓకేనా శాంతి విఎన్ ఎంత 1 వోల్ట్ చెప్పండి శాంతి అప్లై కేసిఎల్ ఇన్ నోడ్ విఎన్ సర్ నోడ్ లెట్ వాట్ విఎన్ చెప్పండి ఇప్పుడు వాట్ ఇస్ దిస్ కరెంట్ శాంతి దిస్ కరెంట్ ఇస్ 0 ఈ కరెంట్ రాయాల్సిన అవసరం లేదు ఓకే చెప్తారా 1 వోల్ట్ మైనస్ 0 by 1k plus 1 volt minus V out by 3 kilo ohm Shanti yes sir chitara what is V out k bagal chestunnanu 1 volt plus 1 volt minus Vout by 3 equals 0. This implies Vout equal to 3.1 plus 4 volt. What is it? Vout? 4 volts. 4 volt. Shanti, Japan. This current is Shanti. What is this current? ఇది 1 milliampere sir drop ఎంత 1 volt sir vx ఎంత what is vx vx
Vx is equal to 1 volt plus Vout. And then I got that. So, 5. Okay, okay, no, observe this. Sir. No, you generally like a resistance view. And plus Vsat minus Vsat down to the border, down low. ఈ ఆప్ యాంప్ నెగిటివ్ ఫీడ్బ్యాక్ పెడితే ఏం చేస్తుంది అంటే నో మ్యాటర్ నువ్వు ఏం పెట్టినా కూడా ఇక్కడ ఈ రెసిస్టర్ ఈ విఎన్ ని విపితో కలిపేస్తుంది పునీత్ వాట్ ఇట్ డస్ ఇట్ జస్ట్ ట్రాక్స్ వాట్ విఎన్ విపి పునీత్ ఇక్కడ నేను 2k పెడితే పునీత్ ఇక్కడ టూ వోల్ట్ వస్తుంది ఏమవుతుంది VN tracks VP. VN tracks VP. అది స్టూడెంట్ ఏమో డౌట్ పడతారంటే పోనీ ఇక్కడ సరే వియౌట్ ఉంటాడు వియౌట్ అరుపుట్ ఇంటాడు హలో రాకేష్ యా సో ఇది ఒక స్టూడెంట్కి వచ్చే డౌట్ ఇది సో ఈ ప్రాబ్లం అందుకే చెప్పాను ఇది నెక్స్ట్ రాకేష్ చెప్పు నీకేం డౌట్స్ ఉన్నాయి ఇంకా ఏమన్నావు సార్ అంటే రెసిస్టర్స్ పెట్టారు కదా సార్ ఫీడ్బ్యాక్ నెట్వర్క్లో ఇదేంటో రాకేష్ ఏ ద మెయిన్ ఇంపార్టెంట్ థింగ్ ఇన్ గివింగ్ దట్ అసైన్మెంట్ ఏంటంటే ఈ ప్రాబ్లమ్ సాల్వ్ చేసే ముందే నేను చెప్పడం కాదు సో మీరే ఒకసారి మీ నుంచి రైట్ లైక్ ఒక ఆల్రెడీ ఒక ప్రాక్టీస్ సెషన్గా తీసుకుంటే సో వాట్ ఎవర్ యూ హ్యావ్ లెర్న్ సో ఫార్ దెన్ యూఆర్ గోయింగ్ టు అప్లై ఇట్ సో వాట్ ఎవర్ ద కాన్సెప్ట్ ద రాంగ్ కాన్సెప్షన్స్ ఆర్ దేర్ ఇన్ యువర్ మైండ్ రైట్ సో దట్ విల్ బి కంప్లీట్లీ వాట్ డిలీటెడ్ because the thing here is if I tell the problem and simultaneously I'm giving the answer you independent I mean what you can't think in an independent way suppose I have given the problems I asked you people to what do it prior to the classes and before the classes definitely you'll put up some wrong ideas also but definitely what I'll do I'll teach all of those problems but by seeing those things right you'll come to know that where I have committed mistake that is the main okay appu idu ardhamainda idi yes sir next question cheppamma idi ye question annavu nuvu assignment lo 6th problem sir 6th problem assignment lo idi ide emundi maavule kada idi ante kontha mandi nodal vesthe minus 8 ochindi sir ఇంకొకటి కాకుండా ఈక్వలెంట్ చేస్తే మైనస్ ఈక్వలెంట్ నోడలే వేయండి ఈక్వలెంట్ వేయకండి అది తర్వాత చెప్తాను నేను బట్ స్టిల్ ఇక్కడ సాల్వ్ చేస్తాను ఇది నేను తర్వాత చెప్తాను ఓకేనా ఓకే ఈ తర్వాత చెప్తాను నేను ఇవన్నీ తర్వాత చెప్తాను సో వాట్ ఎల్స్ అన్ని చేశారా ఓకే అవన్నీ తర్వాత చెప్తాను మధ్యాహ్నం ఇంకా నెక్స్ట్ ఏంటంటే లైక్ 3 పునీత్ సపోజ్ యు హావ్ బీన్ గివెన్ Punit, find Vout. Vout is equal to A times Vp minus Vn formula. We can't directly, we can't hear. I can't apply. Virtual short concept, sir. Here we can't apply
వర్చువల్ షార్ట్ తెలియా అంతేనా అంతే సార్ రీజన్ ఏది సిన్స్ ఏ ఇస్ ఏ ఇస్ ఫైనైట్ వెరీ గుడ్ రమణ బాబు ఏ ఇస్ ఫైనైట్ ఓపెన్ లూప్ గెయిన్ ఏ ఇస్ ఫైనైట్ కమ్ ఆన్ దేర్ఫోర్ v out equal to what man a times vp minus vn vp minus vn so vp equal to 2 volt in pakka diyedam so this is what vn basically what is vn vn cheptaru evarena ela chestaru vn by 1 plus ade 1k by 1k plus 5k times v out 5k by 1k plus 5k plus v out times 1k by 1k plus 5k antena punit yes sir therefore vn is equal to what సూపర్ పొజిషన్ అప్లై చేశానమ్మా నేను ఇక్కడ ఎలా ఇటువైపు దిస్ ఇస్ వాట్ జీరో వోల్ట్ అండ్ దిస్ ఇస్ వాట్ విఅవుట్ అండ్ దిస్ ఇస్ వాట్ విఎన్ దిస్ ఇది ఆల్రెడీ చెప్పాను ముందిరా బేగం What is it, man? V out by V in. A by 1 plus A by 6. A is how much? 100, sir. చెప్పండి ఏమవుతుంది How much is this? therefore V out ఏమవుతుంది V in times 5.6 ఎంతమ్మా 11.32 is it more than this thing plus 12 kada hello yes sir so veerababu so varchu antena veerababu idi it can take it right yes, sir okay veerababu dinne ikkade graphical approach lo vellipothundan ikkade this a is finite is it true yes sir moreover a is greater than 0 so transfer characteristics em untay amma పునీత్ ఎలా వస్తాయి ట్రాన్స్ఫర్ క్యారెక్టరిస్టిక్స్ విసాట్ మైనస్ విసాట్ సో ఇస్ ఇట్ లైక్ దిస్ పునీత్ yes sir ఓ ఇస్ ఇట్ తేజ ఇస్ ఇట్ సర్ ఫస్ట్ లీనియర్ గా వస్తది సర్ ఇక్కడ ఏ ఫైనైట్ కాబట్టి అప్ టు స్లోప్ 100 తో వస్తది
అంతేనా? ఎస్ సార్. ఓకే, వాట్ ఆల్ దిస్? Transfer characteristics of op amp in what? Open loop. Open loop. Open loop. Such an amplifier, if I keep it in what? A negative feedback. Is it true? Antarama? Load chaptara, load line chaptara idi ela chestamo? What is this node voltage? Vn kada idi. What is Vn? Vr by 6. Ha, ikkada chustunna. Okay sir. Is it true? Okay. Apply KVL. ఇన్పుట్ కేవీఎల్ చెప్తారమ్మా. ఇస్ ఇట్ ఓకే? అంతేనా ఇది? ఇది నోడ్ వోల్టేజ్ కదా విఎన్. హలో సార్ తేజ, అంతేనా తేజ? ఎస్ సార్. హరిత, ఇది ఎంత అమ్మా? బ్యాచ్ 1 సార్. ఆహా, స్ట్రైట్ లైన్ y is equal to m x plus what is this man? C. So negative slope, C is equal to 6 times V in. V in and the 2 sir. And the easy 12 volts. Y intercept and the 12 volts. అంతేనా వీరబాబు? సో దిస్ ఇస్ వాట్? ఏం వీరబాబు ఇది? క్యూ పాయింట్. దీన్ని నేను 2 ఈక్వేషన్స్ రాసుకుంటున్నాను. ఆ పాయింట్ ఆఫ్ ఎఫెక్ట్ Vout ఇస్ ఈక్వల్ టు 100 times VID equation 1, Vout equal to minus 6 VID plus and the my 12 volt 12. equation 2. Point of intersection of here Babu 1 and 2 is what? Q point, sir. Q point. Chapama ento chinda 100 VID equal to minus 6 VID. So 106 VID equal to 12. VID ఎంత వస్తుంది? 0.11.
Vout ఎంత వస్తుంది చూడండి, Vout ఈక్వల్ టు సబ్స్టిట్యూట్ ఇన్ 1 11 సార్. హండ్రెడ్ టైమ్స్ విఐడి పునీత్ ఎగ్జాక్ట్లీ ఎంత? 11.32. సో ఇక్కడ ఎంత వచ్చింది పునీత్? 11.32 సార్. 32 ద సేమ్ వే. ఏ అర్థమైందా ఇది ముందిరా బేగం? Yes sir. So what is the Q point here? Point 11 volt, comma 11.32. Puneet, నేను చెప్తావు దీని గురించి. Point 11 volt వచ్చింది కదా, దాని గురించి నువ్వేం మాట్లాడతావు ఇక్కడ? V equal to 0.11 sir. Virtual short doesn't exist. Therefore virtual short doesn't exist. అంటే పునీత్ ఇంకో విషయం, ఎందుకు ఇది ట్రాక్ చేయలేకపోయింది ఫుల్లీ ఎర్రర్ లేకుండా? థింగ్ ఏంటంటే లూప్ లూప్ ఏంది ఇన్ఫినిటీ కాదు సార్. అంతేనా పునీత్? పునీత్ నేను 1000 పెట్టాను అనుకో, ఏ అప్పుడు ఏమవుతుంది ఎర్రర్? ఏమవుతుంది ఎర్రర్? లెస్ సార్. Yes, that's it. ఈ చేయగలుగుతాం కదా అందరం ఇది. Yes sir. నెక్స్ట్ పునీత్. పునీత్ ఈ మోడల్ ఒక ప్రాబ్లం చాలుగా ఇది క్లియర్లీ. Yes sir. చెప్పండి హౌ టు సాల్వ్ అబ్జర్వేషన్. శాంతి శాంతి ఎస్ శాంతి ఎస్ సార్. హియర్ ఆల్సో వి డోంట్ హావ్ ఐడియల్ ఓపెన్ లూప్ గెయిన్ సార్. సో వర్చువల్ షార్ట్ ఇస్ నాట్ ఎగ్జిస్టింగ్. వర్చువల్ షార్ట్ డస్ నాట్ ఎగ్జిస్ట్. Since A ఎంత ఓపెన్ లూప్ గెయిన్? ఫైనైట్ సార్. ఫైనైట్. సో Vout ఈక్వల్ టు A ఇంటూ VP మైనస్ VN సార్. ఓకే, వాట్ ఇస్ VP? జీరో సార్. వాట్ ఇస్ VN? అప్లై KCL VN బై 6 ప్లస్ Vout బై 6 మా Vin టైమ్స్ చూడు ఇక్కడ శాంతి. మళ్ళీ నేను ఇక్కడ కేసు సూపర్ పొజిషన్ అప్లై చేస్తున్నాను. Vin ఇటు వైపు ఉంది, ఇది Vout జీరో చేస్తే ఏమవుతుంది? 5K/6K అవుతుంది. ప్లస్ Vout టైమ్స్ 1K/6K. సో if you write it this way, this is A times 0 minus V in 5 V in by 6. Minus V out by 6. KK cancel it, ante kada? Yes sir. Yes sir.
How much is this? Minus 5a by 6 divided by what is the gain here? Cheptara gain ento untundi cheptara? So minus 4.71 per day. Minus 4. Yes, sir. Minus 4. Punit? 71 times V in. 71 times V in. V in. Antena, Punit? Yes, sir. V in and the Punit? 2. Minus 9.43. 4 2 or 4 3? 4 3 sir. 4 3 3 allows 7 1 na. Yes, sir. Chala undi, sir. 7 1 6 9. 7 1 6 sir. 3 ya. Minus 9.43. పోనీ గ్రాఫికల్ దీంట్లో కూడా ఒకసారి వెళ్ళిపోద్దాం, ఓ పని అయిపోతుంది దీంట్లో కూడా. గ్రాఫికల్ అనాలిసిస్ ఏ దిస్ ఇట్ సెల్ఫ్ ఈజ్ లోడ్ లైన్ కదా, ఇందాక రాసింది ఏంది? వీరబాబు అర్థమవుతుందా? ఎస్ సార్. చెప్పండి, ఓపెన్ లూప్ యాంప్లిఫైర్కి ఏముంది? Such an amplifier I have kept in what, Puneet, here? Such an op amp is kept in? Feedback. Feedback, what happens? Is it VID? Yes, sir. And what is the voltage? VN. VID is VN. What is it? Yes, sir. But VN is what is it? ఇందాక చూసాం కదా విఎన్ ఏమైంది? 5/6. విఎన్ ఈజ్ నథింగ్ బట్ 5/6 విఎన్ ప్లస్ విఅవుట్ ఏమవుతుందమ్మా? 1/6. దేర్ఫోర్ విఐడి ప్లస్ 5/6 విఇన్ ప్లస్
V out by 6, that is equal to 0. This can be written as V out equal to minus 5 V in minus, sorry, minus 5 V AD plus 6 times V in. And this is what? Load line. Antena? 5 V in 6 V AD, sir. In, sir. 5 V in, yeah, 5 V in 6 V AD. This is the load line. Minus 5 V in, sir. Everything 5, huh? Yes, plus, right. Minus, yes, sir. Minus, right. So this is Y is equal to MX plus C. So M equal to what? Minus 6. Yeah. Next, one more, furthermore, y-intercept em avutundi? Minus 10. So minus 10 అది, yeah. So minus 10 అంటే will be something around here. The minus 12 అంటే somewhere like this. Antena Veerababu? Yes, sir. So which is the Q point then? Intersection, sir. Red line. To. Load line and the slope. Minus 6. So this is what the Q point. శ్రవంతి కదా, వన్ సెకండ్. ఓకే, ఏం చేస్తారా? యూఆర్ మ్యారీడ్ రైట్? దట్ ఇస్ డాటర్. ఏం చేస్తున్నారు మీరు ఇప్పుడు? రిజైన్ పెట్టేసి ఐ గాట్ జాబ్ సార్. ఆర్ఆర్బి వచ్చింది. ఏమొచ్చింది? క్యూ వచ్చింది. ప్రొఫెషనల్ యాప్ సార్. ప్రొఫెషనల్ యాప్ ఆర్ఆర్బిలో. ఎక్కడ పోస్ట్? పోస్ట్. ఆల్ ది బెస్ట్. యా, Q point. Let's see. Puneet, two equations kada Puneet ikkada? Yes, sir. What is it? First two equation endi? V out equal to 100 times VAD. Equation one. Next equation is V out equal to minus 6 times VAD minus 10. Point of intersection of 1 and 2 is? What is it? Q point. So after solving this, what is it? VAD is minus 0.0943. VAD equal to minus 0.0943. Okay. V out em avutundi? Minus. Yes. Same thing we got. తేజ అంతేనా?
Yes, sir. So these are the various like when you enter on the finite open loop amplifier to chase in this is load line. So with this information, మీరు అసైన్మెంట్ లో ఈ ప్రాబ్లం అయితే చేసేయచ్చు. ఏది ఇది చేయగలరమ్మా పన్న ఇది చేస్తారుగా ఎయిత్ వన్ ఎయిత్ వన్ సెవెంత్ వన్ ఫైనైట్ లూప్ గెయిన్ ఓపెన్ లూప్ గెయిన్ అండ్ ఓకే 7th and 8th you can finish it off with this information. Puneet, one more thing you see here. Yes, sir. H1 feedback factor antena yes sir adu illa illa maatladadam H1 provides which negative feedback negative feedback teja antena munira begum yes sir H2 positive feedback positive feedback did you give a problem based on this yes sir yes sir yes sir so what is xf1 H1 times X out. H1 times X out. So therefore, what is H1? XF by X out. XF1. Similarly, H2 ఏం అవుతుంది? XF2 by X out. Shanti. Yes, sir. Condition for no feedback. Cheptava? H1 is equal to H2. Shanti? Yes, sir. Condition for no feedback. Positive feedback and negative feedback rendu equal aithe no feedback, sir. Yeah. Condition for no feedback ante R? Open loop amplifier, sir. Antana kada? So, yes, sir. H1 should be equal to what? H2, sir. H2.
condition for overall feedback to be negative? H1 greater than H2, sir. H1 greater than H2. Shanti, G and then no, G and then no. Infinite, sir. Okay. Condition for overall feedback to be positive. H2 greater than H1. Okay. Antana Shan. Yes. So out of these three conditions, right, virtual shot is possible? In? Yes, sir. Yes, sir. Which condition? H1 greater than H2, sir. Okay, Puneet. Yes, sir. Puneet, don't get frustrated, man. No, sir. See, some people will call this as beta n. You want to read it? Beta n. Beta n endu vachindi? Negative feedback. Then em untaru? Beta p. So nenu h2 teesthanu ippudu nunchi. Em rastanu amma only beta n and beta p. Beta p. Shanti, okay, na? Raya-cha? Yes, sir. Meet up. So, beta n provides, Shanti? Negative feedback, sir. Beta 2, beta p provides? Positive? Positive feedback, sir. So, here beta n equal to beta p. Beta n greater than beta p. Beta n is less than what? Beta p. ఇక్కడ చిన్న టాపిక్ ఏందంటే finding beta n and beta p. చెప్పండి, బీటా ఎలా క్యాలిక్యులేట్ చేస్తారు?
చెప్తారా వాట్ ఇస్ బీటా ఎన్? బీటా అంటే ఏందమ్మా? ఫీడ్బ్యాక్ ఎక్సెఫ్ అంతే. వాట్ ఇస్ ఎక్సెఫ్ హియర్? నెగిటివ్ టెర్మినల్ దగ్గర ఎంత వస్తుంది వోల్టేజ్? ఎన్ వైల్ క్యాలిక్యులేటింగ్ బీటా పుట్ డిజేబుల్ సోర్సెస్ అంతేనా? పుట్ వోల్టేజ్ సోర్స్ ఏందమ్మా? ఏం చేయాలి దీన్ని? షార్ట్ సర్క్యూట్. కరెంట్ సోర్స్ అయితే ఓపెన్ సర్క్యూట్. ఓపెన్ సర్క్యూట్ చెప్పండి. బీటా ఎన్ ఏమవుతుంది చెప్తారా? చెప్పలేకపోతున్నారు. ఏంది ఇది? విఅవుట్ మైనస్ వన్ బై టూ. బీటా ఎన్ ఏమవుతుంది? వాట్ ఇస్ బీటా ఎన్? ఫార్ములా ఎలా రాస్తారు? మైనస్ వన్ బై త్రీ కే నా సార్. కాదు, విఎన్ బై విఅవుట్. అవుట్పుట్ నుంచి ఎంత ఫ్యాక్టర్ ఫీడ్ చేస్తున్నాం నెగిటివ్ టెర్మినల్ కి, అదే కదా బీటా అంటే. తేజ అంతేనా? బీటా అంటే ఏంది? అవుట్పుట్ నుంచి ఈ నెగిటివ్ టెర్మినల్ కి ఎంత ఫ్యాక్టర్ ఫీడ్ చేస్తున్నాం, ఎంత వోల్టేజ్, ఎంతమ్మా ఇక్కడ తేజ? మిందిరాబేగం బీటా పి ఏమవుతుంది? చెప్పండి ఇప్పుడు. Beta in equal to 1 by 4. Teja, are you there? VN అవుతుంది అమ్మా. ఇది జీరో చేస్తే చెప్తారమ్మా? 2K by 2K plus 3K. Beta n is what? 2 by 5. What is beta p? Hello? 1k by 1k plus 3k. One by four. Which is more? బీటా పీ ఆ ఏదే కుమా? బీటా ఎన్ సార్. బీటా ఎన్ సార్. ఓవరాల్ ఫీడ్బ్యాక్ ఏందమ్మా? నెగిటివ్. వర్చువల్ షార్ట్ ఎగ్జిస్ట్. ఓకే ఫైన్. ఇప్పుడు నెక్స్ట్ క్వశ్చన్ ఏంటంటే ఇక్కడ మీకు నెగిటివ్ రెసిస్టెన్స్ అంటే తెలుసా? నెగిటివ్ రెసిస్టెన్స్ కన్వర్టర్ అంటారు. ఇది ఒక అప్లికేషన్ ఆప్ యాంప్ దీంతో. అది ఏందో చెప్తాను. వాట్ ఈస్ నెగిటివ్ రెసిస్టెన్స్ కన్వర్టర్? తేజ ఆర్ యు దేర్? రాకేష్ ఇది చూడు. రాకేష్ ఇది పాజిటివ్ రెసిస్టెన్స్ ఉందనుకో. రాకేష్ ఇది ఏం రాకేష్ ఏం రెసిస్టెన్స్?
R is greater than 0, positive. If I connect a voltage source here, this current will come out of the voltage source. In the case? Yes, sir. దేంట నుంచి ఫ్లో అవుతుంది కరెంట్ వోల్టేజ్ సోర్స్ నుంచి రెసిస్టర్ కి ఇది పాజిటివ్ రెసిస్టెన్స్ ఎలా డ్రాప్ చూడు ఏమవుతుంది VI టైమ్ సార్ రాకేష్ నెగటివ్ రెసిస్టెన్స్ ఉందనుకో రాకేష్ ఆలోచించు యాక్చువల్లీ కరెంట్ ఎలా ఫ్లో అవుతుంది ఇలా అనుకున్నావు అనుకో యాక్చువల్లీ ఐ అని చెప్పి నువ్వు ఇక్కడ చూస్తే డ్రాప్ ఏముంది రాకేష్ ఇక్కడ మైనస్ ఐఆర్ కేవీఎల్ అప్లై చేస్తే కరెంట్ ఏ డైరెక్షన్ లో ఉంటుంది ఇప్పుడు అంటే ఆపోజిట్ ఉంటుంది ఏ డైరెక్షన్ ఉంటుందమ్మా ఇంటూ వోల్టేజ్ సోర్స్ నువ్వే ఆలోచించు ఐ ఈజ్ ఈక్వల్ టు వాట్ ఇది విఇన్ మైనస్ ఆఫ్ ఎలా ఫ్లో అవుతుంది ఇది ఈ కరెంట్ ఎలా ఫ్లో అవుతుంది ఫర్ ఎగ్జాంపుల్ నేను ఏమంటున్నాను విఇన్ 1 వోల్ట్ అంటున్నాను ఇక్కడ విఇన్ 1 వోల్ట్ ఆర్ 1 ఆర్ కూడా ఎంత 1 ఇప్పుడు ఐ ఏమవుతుంది రాకేష్ ఇది ఐ ఈ డైరెక్షన్ లో 1 వోల్ట్ మైనస్ 0/1 ఓం 1 ఆంపియర్ ఈ డైరెక్షన్ రైట్ ఇక్కడ మైనస్ 1 ఓం అనుకో చెప్తావు రాకేష్ ఇక్కడ ఈ నోడ్ వోల్టేజ్ 1 వోల్ట్ ఇది సో ఐ ఈక్వల్ టు 1 వోల్ట్ మైనస్ 0/-1 ఓం ఎంత రాకేష్ ఇది -1 ఆంపియర్ సో కరెంట్ ఈస్ నాట్ ఫ్లోయింగ్ దిస్ వే rather current is flowing which way out of resistor ante resistor lo unchi dentlo flow avutundi voltage into the source into the source for example rakesh chudu sir negative resistance undu anukoo ikkada oka battery connect chesthe ila current ela flow avutundi rakesh into the source sir into idena ee direction lo ena yes sir వై నెగటివ్ రెసిస్టెన్స్ ఏం చేస్తాం సార్ ఫర్ ఎగ్జాంపుల్ డౌట్ వచ్చింది అనుకో నెగటివ్ రెసిస్టెన్స్ ని రాకేష్ ఏం చేస్తాం పర్పస్ ఏంది ఓకేనా రాకేష్ నెగటివ్ రెసిస్టెన్స్ పర్పస్ రాకేష్ సపోజ్ ఒక లోడింగ్ అవుతుంది మనకు ఎంత ఆర్ఎల్ అని చెప్పి ఒక చోట ఆర్ తో సమ్ ఆర్ తో ఏమవుతుంది లోడ్ అవుతుంది ఒక యాంప్లిఫైయర్ సంథింగ్ ఇలా అనుకో ఓకేనా పునీత్ దీనికి ప్యారలల్ లో పునీత్ నేను మైనస్ ఆర్ పెడుతున్నాను ఏం పెడుతున్నాను అంటే ఒక రెసిస్టెన్స్ తీసుకొస్తున్నాను అది నెగటివ్ రెసిస్టెన్స్ మైనస్ ఆర్ తీసుకొస్తున్నాను మైనస్ ఆర్ ఇప్పుడు చూడండి ఓవరాల్ గా ఇక్కడ అవుట్పుట్ రెసిస్టెన్స్ ఏమవుద్దో చూడండి ఆర్ ప్యారలల్ విత్ వాట్ మైనస్ ఆర్ ఏమవుతుంది ఆర్ వన్ ఆర్ టూ ఆర్ ఇంటూ మైనస్ ఆర్ బై ఆర్ వన్ ప్లస్ ఆర్ టూ ఇదేమైంది కింద అంటే ఏమైపోతుంది ఇన్ఫినిట్ అంటే ఓపెన్ సర్క్యూట్ అయిపోయింది కదా సో దీన్ని తీసేయచ్చుగా కంప్లీట్లీ ఆర్ని అప్పుడు ఇలా పెడితే వీరబాబు అర్థమైందా ఇది ఎస్ సార్ వీరబాబు ఆర్ ని ఎలా తీసాము నెగటివ్ రెసిస్టెన్స్ పెట్టాం సార్ ఆల్రెడీ సో వి కెన్ రిమూవ్ దిస్ థింగ్ సో ఈ నెగటివ్ రెసిస్టెన్స్ ఏంటి సార్ ఎలా వస్తుందనే ఆ ఎస్ సార్ అంటే మనం పాజిటివ్ అనుకుంటాం ఇప్పుడు ఇన్ ది సెన్స్ ఏందంటే నెగటివ్ రెసిస్టెన్స్ నీకు ఒక చోట లైక్ ఒక అప్లికేషన్ వచ్చింది ఇక్కడ ఈ ఆర్ ను తీయాలనుకుంటున్నాం ఐ వాంట్ టు రిమూవ్ దిస్ ఆర్ సపోజ్ హలో ఎస్ సార్ సో ఏం చేస్తున్నావు సపోజ్ నీకు ఒక నెగటివ్ రెసిస్టెన్స్ ఉంటే ఇక్కడ లైక్ దిస్ సో ఫైనల్లీ ఏమవుతుంది చెప్తావు లోడింగ్ ఏమైనా ఉంటుంది టోటల్ ఈ టోటల్ ఏమైపోతుంది ఇన్ఫినిట్ సో ఎలా జనరేట్ చేయాలి నెగటివ్ రెసిస్టెన్స్ని
అది క్వశ్చన్. తేజశ్రీ అర్థమైందా? Yes sir. సార్ అదే ప్లేస్ లో మైనస్ ఆర్ ప్లేస్ లో షార్ట్ సర్క్యూట్ ఉన్న ఇన్కనెక్ట్ ఉంటుంది సార్. మైనస్ ఆర్ ప్లేస్ లో షార్ట్ సర్క్యూట్ ఉన్న షార్ట్ సర్క్యూట్ జీరో అయిపోద్ది కదా, మొత్తం సున్నా అయిపోయింది కదా. అప్పుడు నువ్వు లోడ్ తగ్గడానికి వెళ్ళావు, లోడ్ ఎక్కువ పనిచేసావు కదా ఎప్పుడైతే. అది కాదమ్మా, సపోజ్ ఇది నీ సమ్ యాంప్లిఫైర్ సంథింగ్ ఇలా, యు అస్యూమ్ సంథింగ్ లైక్ దిస్ అండ్ దిస్ ఇస్ హ్యావింగ్ సమ్ లోడింగ్ బికాస్ ఆఫ్ దిస్ ఆర్. సో యూ వాంట్ టు రిమూవ్ దిస్ ఆర్, హౌ ఇఫ్ యు వాంట్ టు రిమూవ్ దిస్ ఆర్ మీన్స్ యూ వాంట్ టు ఇంక్రీస్ ద గెయిన్ యాక్చువల్లీ. సో ఇఫ్ యు మేక్ ఇట్ షార్ట్ రైట్, యువర్ అవుట్పుట్ వోల్టేజ్ ఏమైపోతుంది? జీరో, గెయిన్ జీరో, గెయిన్ జీరో అయిపోతుంది. సో వాట్ ఈస్ ద పర్పస్? నో పర్పస్. If I keep this way, this will become what? Open circuit. Open circuit. Is it okay? Yes, sir. Yes, sir. Hey, Rakesh, arthamaina idi? Yes, sir. Rakesh, chudu negative resistance ni ela iskostamo chudu Rakesh. Okay, sir. రాకేష్, నెగిటివ్ రెసిస్టెన్స్ అంటే అర్థమైంది రాకేష్? ఐ ఈజ్ ఈక్వల్ టు విఇన్ మైనస్ విఅవుట్ బై సమ్ రెసిస్టెన్స్, అంతేనా రాకేష్? ఎస్ సార్. సారీ సారీ సారీ, ఇలా కదా, ఒకసారి చూడండి. సోర్స్లో వచ్చేయాలి విఇన్, సోర్స్లో కరెంట్ సోర్స్ లో ఫ్లో అవ్వాలి. విఇన్ ఇస్ దిస్, ఓకే. సో నేను వాట్ ఐఎమ్ డూయింగ్ హియర్ ఇస్ రాకేష్ సార్, నెగిటివ్ రెసిస్టెన్స్ అంటే అర్థమైంది ఈ విఇన్ ని ఒక సమ్ ఇలా పెడితే ఏమవుతుంది రాకేష్? కరెంట్ దేంట్లో ఒక సర్క్యూట్ తో కనెక్ట్ చేస్తే నెగిటివ్ రెసిస్టెన్స్ ఉందని, కరెంట్ దేంట్లో ఫ్లో అవ్వాలి, ఇటువైపు ఫ్లో అవ్వాలి కదా. ఎస్ సార్. అంటే అర్థమైంది రాకేష్, ఇటు నుంచి వచ్చే కరెంట్, సో ఈ సర్క్యూట్ నుంచి వచ్చే కరెంట్ షుడ్ బి అట్ హయ్యర్ పొటెన్షియల్ కంపేర్ టు వాట్ విఇన్. విల్ యూ అగ్రీ టు ఇట్? ఎస్ సార్. అంతేనా కదా? ఎస్ సార్. సో యాంప్లిఫైర్ కావాలి నాకు. సో నేను ఏం చేస్తున్నాను చూడు రాకేష్, ఇక్కడ విఇన్ ఇక్కడ పెట్టాను. ఒక నాన్ ఇన్వర్టింగ్ యాంప్లిఫైర్ తీసుకున్నాను రాకేష్, టూకే నాన్ ఇన్వర్టింగ్ యాంప్లిఫైర్. కెన్ యూ టెల్ మీ వాట్ ఈస్ విఅవుట్ హియర్? వన్ ప్లస్ టూ బై ఆర్ వన్. విఅవుట్ ఈస్ గ్రేటర్ దాన్ వాట్ రాకేష్? విఇన్. రాకేష్ ఇప్పుడు గమనించు, ఐఎమ్ గివింగ్ ఏ పాత్ ఫర్ ద కరెంట్. ఇప్పుడు విఇన్ కి విఇన్ ఉంది, విఅవుట్ ఉంది. Clearly, Vout is greater than Vin. If there is a path between Vout and Vin, then what happens? This current will flow from what? Vout to? Vin. So, I am going to put a resistance here. Rakesh, sir, what is this thing, sir? First of all, two feedbacks, right? Beta P. Anta. What is beta P? R, sir. Hey. What is beta P, man? Sir, it's VP by Vout. How much? 1 plus R2 by R1. Hey. Beta P is what? VN by Vout, sir. Hey. Reversible. In 1 by 1 plus R2 by R1, sir. Hey. V in is 0, jayal gadara, first of all. Oh, sorry. Avun, sir. ఎంత వస్తుంది అంటే? జీరో బై జీరో వస్తుంది సార్. జీరో. బీటా ఎన్ ఎంత? ఆర్ వన్ ప్లస్ ఆర్. మునీరా అర్థమైందా?
Yes, sir. Okay. ఇప్పుడు చూడు మునిరా, ఈ కరెంట్ ఇది ఏమవుతుంది? ఈ కరెంట్ చెప్పు మునిరా. మునిరా మునిరా వి నుంచి ఎంత వస్తుంది కరెంట్? ఐ అనుకుంటున్నాను మునిరా నేను. ఓకే సార్. ఈ కరెంట్ ఇక్కడైనా ఫ్లో అయ్యేది ఇదేనా? ఎస్ సార్. ఇది అయ్యేగా. ఓకే ఐ చెప్పు. ఐ ఐ చెప్పు. ఐ ఇస్ ఈక్వల్ టు దిస్. వాట్ ఇస్ దిస్ నోడ్ వోల్టేజ్? వి ఇన్ మైనస్ వి మైనస్ V out, yeah, by R, sir. What is V out? One plus R two by R R one into V in, sir. So what is it? Minus R two by R one V in by R, sir. Idhe ni R equivalent actually. నెగటివ్ రెసిస్టెన్స్ చెప్పమా ఎంత? విన్ విన్ క్యాన్సిల్ అయితే మైనస్ R2 బై R1 ఇంటూ విన్. విన్ బై ఎంతమ్మా? R ఈక్వివలెంట్ R దట్ ఇస్ నథింగ్ బట్ మైనస్ R2 బై ఏ రెసిస్టెన్స్ అమ్మా? నెగటివ్ రెసిస్టెన్స్. అర్థమైందా ఏం చేసాము ఇక్కడ? హలో సార్. సో ఏం చేసాము? విఇన్ లో కరెంట్ రావాలి కాబట్టి విఇన్ నుంచి ఒక నోడ్ తీసాము విఅవుట్. దట్ షుడ్ బి గ్రేటర్ దాన్ వాట్? విఇన్. అందుకే యాంప్లిఫైర్ పెట్టుకున్నాను, నాన్ ఇన్వర్టింగ్ యాంప్లిఫైర్. అంతేనా పునీత్? Yes, sir. తరువాత మళ్ళీ విఅవుట్ నుంచి విఇన్ కరెంట్ సార్ కరెంట్ ఫ్లో అవడానికి ఏం చేసాం? ఒక కనెక్షన్ ఇచ్చాను ఇన్ ద ఫార్మ్ ఆఫ్ వాట్? ఆర్ రెసిస్టర్. సో దిస్ ఇస్ సో ఒక వన్ ఆఫ్ ద అప్లికేషన్ ఆఫ్ ఆప్ ఆంప్ తో ఏం చేయొచ్చమ్మా? యూ కెన్ రియలైజ్ వాట్? నెగటివ్ రెసిస్టెన్స్ సార్. నెగటివ్ రెసిస్టెన్స్. మధ్యాహ్నం క్లాస్ ఉంది P3, ఒకసారి చూసుకోండి. ఓకే సార్. కరెంట్ ఫ్లోస్ ఇంటూ విఇన్ ఫర్ నెగటివ్ రెసిస్టెన్స్. సో దిస్ ఇస్ ఇట్ అబౌట్. పునీత్ ఇది షేర్ చేస్తావా? నేను పంపిస్తాను ఇది. సో మధ్యాహ్నం ఏం చేస్తామంటే లైక్ సమ్మింగ్ యాంప్లిఫైర్ ఒకటి, డిఫరెన్స్ యాంప్లిఫైర్ చెప్పిన తర్వాత లైక్ లాస్ట్లో డిఫరెన్స్ యాంప్లిఫైర్ చెప్తాను. లాస్ట్ దానికంటే కొన్ని ప్రాబ్లమ్స్. సో ఇప్పుడు దాకా లైక్ మీకు మళ్ళీ ఏమైనా ఉంటే, డౌట్స్ ఏమైనా ఉంటే సాల్వ్ చేయండి అసైన్మెంట్ 1, అసైన్మెంట్ 2లో. ఫర్దర్ మోర్ మీకు మిడ్ 1, మిడ్ 2, సెమ్ 1 లాస్ట్ సెమిస్టర్ అది కనెక్ట్ చేస్తానమ్మా. ఓకే. ఎంటీ 1 అయితే ఫస్ట్ 3 యూనిట్స్, ఎంటీ 2 అయితే 4, 5, 6 యూనిట్స్ లాస్ట్ 3 యూనిట్స్. ఓకే. చెప్తాను నేను డీటెయిల్స్ చెప్తాను, బట్ మీరు దానికి కొద్దిగా 1 or 2 క్లాసెస్ ఎంటీ 1కి రివైజ్ చేయమంటారా రివిజన్ క్లాసెస్ లాగా? Yes, sir. ఓకే, a few అసైన్మెంట్స్ ఇచ్చి ఏమంటారు అందరూ? Yes, sir. Yes, sir. Yes, sir. ఓకే, సో ఒక అసైన్మెంట్ ఇస్తాను నేను 1 or 2, మేబీ ఒక 20 ప్రాబ్లమ్స్ దాకా. సో ఆల్ ఆఫ్ యూ ప్లీజ్ డూ దిస్ సో దట్ విల్ బి ఈజియర్ ఫర్ ఎవ్రీవన్. ఓకే సార్. ఐ యామ్ స్టాపింగ్ ద క్లాస్ సార్. లైక్ పోతే రిటెన్ టెస్ట్ సార్? డెఫినెట్లీ రాసి మీరు రాయాలి. రాసి పీడిఎఫ్ పంపించాలో చెప్తాను నేను, ద ఫార్మాలిటీ చెప్తాను. ఇట్స్ విల్ నాట్ బి లైక్ మల్టిపుల్ చాయిస్. దట్ విల్ బి క్లియర్. డెఫినెట్లీ ఇట్ ఈస్ నాట్ మల్టిపుల్ చాయిస్. ఓకే ఓకే సార్. చలో.